กอนี่เด้อพี่น้อง เบิ่ง เบิ่งเด้อ แพทสิลวกเข้าหากัน งามบ่จ๊ะ งามเนาะ สุดยอดเลย ดอกผักฟันสิงโต สวัสดีครับ สวัสดีค่ะพ่อแม่พี่น้อง แนมเห็นหยังบ่ พุ้นข้างหลังพุ้น เหลืองเออเฮออยู่พุ้น พรีเซนต์ดูลูกหล่า มื้อนี้สิพามาหยังตามคำสัญญา เป็ด อยู่ไสเป็ด สิพามาเก็บดอกผักฟันสิงโตเด้อจ้ะพี่น้อง พุ้นเหลืองฮูอยู่ข้างหลังพุ้น ไกลๆ เห็นบ่จ้ะ ลมก็แฮงๆ ช่วงนี้ลมซุมื้อ ไป เดี๋ยวแพทสิพาเบิ่งรอบๆ ก่อนว่ามันหลายปานใด แล้วค่อยสิลงมือเก็บกันเนาะจ้ะ นี่ล่ะพี่น้อง พุ้นแม่นเบิดเด้อนี่ นี่ เก็บทางใดลูก เก็บทางนี้ โอ้ ลงไปเก็บทางพุ้นดีกว่าเนาะบักหล่า เบิ่งติล่ะ มีแต่ดอกงามๆ เด้อจ้ะพี่น้อง มีแต่ดอกใหญ่ๆ มื้อนี้แพทสิเก็บเองดอกจ้ะ เอาลูก ให้คนถือกระต่าให้ ไปพุ้น ย่างไปพุ้นลูก ย่างลงไปพุ้น ย่างลงไปหม่องมันหลายๆ พุ้น อุ้ย เบิ่งกอนี่พี่น้อง เบิ่ง นี่ ป๊าด กอนี่แหม คืองามแท้บ่อน เบิ่งดอกเด้อจ้ะ อันสำหรับแฟนคลับ อันทางเมืองไทยเด้อจ้ะ ที่สิเอาดอกผักฟันสิงโต อันก่อนแพทเมือกะพากัน ก่อนแพทสิเมือบ้านแล้วแพทสิไลฟ์สดเด้อจ้ะ แล้วกะพากันแอดไลน์แพทมาแหน่เด้อจ้ะเด้อ มันสิได้ติดต่อกันได้เนาะ อันแพทสิได้เอาไปฝากแหมจ้ะ คันว่ามันซอยมันเป็นยาได้อีหลี นี่แพทกำลังมาเก็บนี่จ้ะ แพทสิเอาเมือนำ ไปตากแห้ง เอาเมือ แต่ดอกใหญ่ๆ ไปแม่ลูก ย่างลงไปพุ้น เต็มอยู่พุ้น พาพี่น้องเพิ่นลงไปเบิ่งบักหล่า ไป ย่าง อู้ย นี่เบิ่ง ดอกตุ้มๆ ก็มี บ่ได้แก่เด้นี่ลูก มันแม่น มันหุบ มันแก่แล้วก็มี บ่เป็นหยัง เฮาก็เอาโตที่มันยังเอาได้ นี่ เบิ่งติล่ะจ้ะพี่น้อง ไปนั่งเก็บซอยแม่ติล่ะ แม่เก็บเลย ถือกระต่าก็ได้บักหล่า แม่มึงนั่นนั่น ใส ข้างในนั่น มันแตก เออ มันดอก อุ้ย ดอกบักใหญ่หนึ่ง แตก แต่ว่าอัน แพทก็ว่ายาดีคือกันล่ะพี่น้อง กินแล้วมัน แพทกินกับแฟนแล้ว แพทชงเป็นชากินแหม แพทก็มีความรู้สึกว่ามันก็บ่ได้เห็นผลในทันทีดอกจ้ะ แต่ว่ากินแล้ว คือมันแล้วแต่ความเชื่อเฮาเนาะ ในความรู้สึกเฮานี่ เฮาเชื่อว่ามันเป็นยาดี มันก็คล้ายๆ ว่ามันก็ดี เห็นไหมจ้ะ ตามความเชื่อ หลายหลายเด้อจ้ะพี่น้องเอ้ย เบิ่งติล่ะพุ้นน่ะ พุ้น เหลืองเออเฮออยู่นี่ เก็บบ่เบิดดอกคือว่า เก็บบ่เบิดนั่นแหล้ว เบิ่งสิถ่ายให้พี่น้องเพิ่นดูพุ้นน่ะ เหลืองเต็มอยู่น่ะพี่น้องจ้ะ อันนี้เป็ดตัวหนึ่งเห็นบ่ ใส น่ะ โอ้ย เพิ่นแนมบ่เห็นดอก มันอยู่ในสา มีสาหน่อยอันหน่วยหนึ่งพี่น้อง มัน โอ้ย บ่ฮู้สิเก็บหม่องใดเด้อนี่จ้ะพี่น้อง เก็บเอาแต่อันนี้ เก็บเอาแต่ดอกใหญ่ๆ เนาะพี่น้องเนาะ เอาตัวที่มันบานดอกแก่มัน เดี๋ยวเฮามาเก็บ เอาในเอาเม็ดมัน แม่สิเอาเมือไทยนำ เอาลูกละ มาเด้อจ้ะพี่น้อง มื้อนี้พามาเก็บ ข้างป่าเห็ดเลย ดอกผักฟันสิงโตข้างป่าเห็ดเลยเพิ่นว่าพี่น้อง มันอยู่ติดกับป่าเห็ดที่แพทเคยมาเก็บเห็ด พอแพทเลี้ยวรถมาเพิ่นจำได้ ข้างป่าเห็ดเลยเพิ่นว่า ก็เลยว่าแม่นแล้วลูก ข้างป่าเห็ดที่เฮามาเก็บกันนั่นล่ะ เบิ่งติล่ะจ้ะพี่น้อง งามคักหวานเด้ แม่เราออนซอนคักนี่พี่น้องเอ้ย ออนซอน ออนซอน เลือกเอาเลย นี่นะ เบิ่งติล่ะจ้ะ ก็บจั่งใดก็บ่เบิดดอก มันอุดมสมบูรณ์หม่องนี้ มันอยู่ใกล้สาน้ำ มันเป็นที่ว่างเปล่าที่เขาเจ้านั่นล่ะ แพทย์คิดว่า แต่ว่าเขาเจ้าบ่ได้เฮ็ดหยัง จั่งซี้เขาบ่หวงดอก เฮามาเก็บได้ ว่ามันบ่ได้ฉีดยงฉีดยาเนาะ แต่ว่าถ้าเป็นคือดอกน้ำมัน ดอกราฟ ดอกผักกวางตุ้งน่ะ จั่งซั้นน่ะ มันเป็นผลผลิตของเขาเจ้า เขาเจ้าหวงอยู่ คันเพิ่นปลูกไว้ในที่จั่งซั้น นี่เขาตัดถิ่มบ่ซั่น โอ้ อันนี้แม่น ลางเทื่อเขาก็มาตัดถิ่ม นี่ไง คือหยัง ไปยืนทางพุ้นติล่ะ แดดบดแล้ว ติล่ะพี่น้อง เห็นบ่จ้ะ เห็นชัดบ่น้อ แดดบดแล้ว เห็นคือเก่าแล้วเนาะ หม่องใดอีก งามเรื่อยๆแล้ว จะสิเอาหม่องใด ไปนำไปทางพุ้นลูกละ เออ เอาหม่องใด นี่บ่ โอเค มื้อนี้เพิ่นถือกะต่า เพิ่นบ่เก็บ บ่เก็บก็บ่เป็นหยัง มาเป็นหมู่ก็ดีแล้ว บ่ให้เฮามาคนเดียวก็ดีแล้ว บักหล้าเอากะต่ามา เข้าใกล้ๆ สิเอาใส่กะต่า เออ หม่องนี้แต่ว่ามันก็บ่ลมแฮงได้ล่ะลูก หม่องนี้เนาะ ว่ามันอยู่ในสา เออ มันอยู่หม่องถืกหม่องบัง เบิ่งกอนี่ เทิงจะสิว่าจั่งใดพี่น้อง ลาวงามหลาย เบิ่งติล่ะ ขาก็ยาวยาวเด้อพุ้นน่ะ อ้วลัวอยู่ เออ เออ บักหล้า เอา เออ สู้ขึ้นให้แม่นะ เออ จั่งซั้นล่ะ เออ นั่นแหละ เอาอันนี้มาบัดนี้ เอากะต่ามา เออ ซ่อยกันทำมาหากินนะลูก เก่งลูก เบิ่ง หญ้าบัง บรรยากาศดีดีหม่องนี้ เหลืองอุยหุยเต็มไปเบิด เดี๋ยวเอาตัวใหญ่ๆ บัดนี้ พุ้น มันหลายโพด มันหลายโพด มันเลือก บ่ฮู้สิเอาหม่องใด เลือกบ่ถืก พุ้นหม่องหั้นก็สูงๆ เฮาไปเอาหม่องสูงๆ พุ้น อ้อมไปเบิดทั่วพุ้นเด้พี่น้อง ไปๆ พุ้น เออ ย่างไปก่อน บักหล้า แม่ถ่ายพี่น้องเพิ่นเบิ่งก่อน พุ้น แดดมันบด มันก็สิมืดแหน่จักหน่อยเด้อพี่น้องเอ้ย แดดบด พุ้น เสียงเป็ดฮ้องได้ยินบ่พี่น้อง เป็ดที่อันบอลเพิ่นว่านั่นล่ะ ใส่บักหล้า บ่ใส่แม่เอาทางใด พุ้นบ่ เออ แดดมาแล้วลูก โอ้ มันก็หลายไปเบิด แนมไปหม่องใดก็แม่นเบิด เดี๋ยวแม่เก็บหม่องนี้ก่อนลูกหล่ะ แต่สิตากแห้งไว้ดีๆ แล้วก็สิเอาเมือไทยนำเด้อจ้ะเด้อ เอาไปฝาก ยาดีจ้ะ แต่ก็สิเอาไปให้ผู้เฒ่าอยู่เฮือนนำคือกันนั่นล่ะ เอาไปให้แม่ส่งกิน ให้ยาย พ่อแม่พี่น้องพี่ป้าน้าอาหมู่นั่นล่ะเนาะ อีก 2 เดือนแพทย์ก็เมือแล้วเด้อพี่น้อง อีก 8 อาทิตย์ 8 อาทิตย์มันก็ 2 เดือนพอดีเนาะจ้ะ ลูกละ บอกว่า เอา เออ เบิ่งใบแล้วพี่น้อง เบิ่งใบเพิ่น ต้นมันอุดมสมบูรณ์เนาะบอลเนาะ มีแต่ต้นใหญ่ๆ เบิ่งพี่น้อง แพทย์สิถ่ายให้เบิ่ง เบิ่งติล่ะ นี่ เบิ่งดอก เบิ่งต้น ขายาว ขาดลาด แม่สิจุ่มให้เพิ่นเบิ่งใกล้ๆ จุ่มใส่กันไหมพี่น้อง คันเฮาจุ่มแล้วมันก็สิงาม นี่เบิ่ง มันจุ่มใกล้ๆ กันเนาะ อันนี้เห็นแต่ดอกเพิ่นน่ะสิ งามคัก สองดอกนี่งามแฮง ไส ดอกมัน เบิ่ง เอาให้เพิ่นเบิ่ง ก็มัน อันดอกมัน อันนี้นี่แหละ ดอกที่มันบ่ทันได้บานน่ะแหมลูก นี่เพิ่นกำลังสิบาน เห็นบ่ ดอกตูมเพิ่นน่ะแหม ใหญ่อยู่นี่ ใหญ่นั่นแหล้ว เด็ดมาแล้วล่ะ เด็ดก็คือบ่เอา บ่บานก็ได้คือกันนั่นตั๊ว ว่า แฟนแพทลาวส่งเป็นซ่ากินกับน้ำผึ้งตั๊ว ลาวส่งเสร็จแล้วลาวก็เอาใส่น้ำผึ้ง แม่ เป็ดบินแล้ว เบิ่ง ใส่ เอ้า พี่น้อง โอ้ย ใส่ละพุ้น ไปละพุ้น เป็ดบิน บ่ทันแล้ว ไป บ่ทัน บ่ทันแล้วพุ้น โอ้ย บ่เห็นซ้ำ บ่เห็นดอกลูก น้องบอลว่าแม่เป็ดบินแล้ว ว่าสิถ่ายพี่น้องเบิ่ง บ่ทันซ้ำ อุ้ย เบิ่ง เบิ่ง หายกว่าดอกกระเทียมป่านี่ ขายาวว่าซั่น เอากะต่าตัวนี้ออกติล่ะลูก แม่สิเอาเต็มกะต่าเลยได๋ เอาไปฝากเพิ่น ตากแล้วมันก็สิยุบ มือเหลืองอำลามดีคักบัดนี้ เอามาสกามา เออ โอเค หนูถือตัวนั้นให้หมัวได้ลูก ไปหา ไปไส ไปพุ้น ไปหาย่างเล่นพุ้นมา เก็บแต่ตัวนั้นล่ะลูก เออ บักหล่าก็เก็บ เออ บ่ต้องเอายาวบ่อน หนูสิเฮ็ดหยัง ไปใส่แจกันบ่ บ่ เฮ็ดกำไล เฮ็ดกำไล โอ้ย นั่น หาแนวเล่นแล้วพี่น้อง สิเฮ็ดกำไลเพิ่นว่า เออ บักหล่าเฮ็ดไปเด้อ แม่เก็บเด้อ เห็นบ่ล่ะพี่น้อง เบิ่งนี่ เบิ่งกุ้มจุ่มนี่ กะต่าบัง เก็บดอกผักฟันสิงโตไปฝากเอฟซี พ่อแม่พี่น้องอยู่เมืองไทย แบบบ้านเฮามันมีบ่พี่น้อง หึ เมืองไทยเฮามีบ่ดอกอันนี้ แฟนแพทลาวถามลาวว่า เอา เขาเจ้าคือฮู้ว่ามันเป็นยาดี เพิ่นว่า เพิ่นฮู้อยู่บ่ มันมีอยู่บ่บ้านเฮา เพิ่นถาม แพทเลยว่า ฉันบ่เคยเห็นจักเทื่อ อยู่บ้านเฮาแพทบ่ฮู้ว่ามีหรือเปล่าจ้ะ มึงแพทเก็บได้หลายเติบเด้อพี่น้อง เอาเต็มกะต่านี่ล่ะ ไปตาก ฟ้าวมาเก็บก่อนที่ดอกมันสิลอยถิ่มเนาะจ้ะ ฟ้าวมาเก็บ ก่อนที่เพิ่นสิร่วงโรยถิ่ม หลายหลาย บ่ฮู้สิเอาหม่องใด เฮ็ดแล้วก็เอามาโชว์ให้พ่อแม่พี่น้องเพิ่นได้เบิ่งนำ เพิ่นเฮ็ดกำไลพี่น้อง แพทก็เลยว่าเฮ็ดแล้วก็เอามาโชว์ให้เพิ่นเบิ่งนี่ล่ะลูก ให้พ่อแม่พี่น้องเพิ่นได้เบิ่งนำ เฮ็ดกำไลก็เป็นบัดนี้พี่น้องเอ้ย เห็นบ่จ้ะพี่น้อง เหลืองเต็ม แม่นเบิด ขาลาวยาว ก็บอลสิเฮ็ดเป็นกำไลได้ ขายาวอีหลี ย้ายหม่องก่อน ย้ายหม่องพี่น้อง หาหม่องเก็บใหม่ หม่องนี้เนาะ โอ้ สิล้ม แม่สิล้มเด้บอลเมื่อกี้นี่ อันนี้บังกล้อง ดอกผักฟันสิงโตดอกนี่บังกล้อง หญ้าเอ็นยืดก็หลายหลายเด้อแถวนี่พี่น้อง เดี๋ยวแพทเก็บอันนี้ก่อน เดี๋ยวแพทสิเก็บเอาหญ้าเอ็นยืดนำ เสียงลม อุ้ย เด็ดม่วนม่วนเด้อจ้ะพี่น้อง เบิ่ง จะแม่นลาวงามคัก มีแต่ดอกใหญ่ๆ พุ้น เต็มจอเลย ดอกใหญ่ๆ เต็มจอ เบิ่งกอนี่พี่น้อง สุดยอด อันนั้นเล่นเฮ็ดกำไรไปแล้วพี่น้องเอ้ย บ่เก็บซอยแม่เด้อ แต่ว่าเฮ็ดกำไร เล่นไปแล้ว ฟังเสียงแพทนั่นดุดเด้อพี่น้อง ตึ๊บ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  เสียง ใส่มาโซ่ดู มาให้เพิ่นเบิ่งใกล้ๆ ดู เฮ็ดแล้วล่ะกำไร ว่ามันกำไรซ้ ำ แม่น มันคืออีหยังกันน่ะ คือฮวงข้าว คือฮวงข้าวนี่ว่าซั่นพี่น้อง เบิ่งเพิ่นเฮ็ด งามตัวละลูก เอาไว้หั่นละเด้อแม่ สิเด็ดแต่ดอกมัน แล้วหม่องนี้ก็หญ้าเอ็นยืดหลายหลายพี่น้องเบิ่ง อันนี้ใบยาวๆ สินี่โตผู้มันบ่จ้ะ นี่ มีแต่แนวกิน ปลอดสารพิษพร้อม ขึ้นเองตามธรรมชาติ เบิ่งติล่ะพี่น้อง หลายแท้เด้นี่ นี่เบิ่งติล่ะจ้ะ หญ้าเอ็นยืด หญ้าเอ็นยืด เออ นั่น เด็ดเอาจั่งซั่นแหละ ตุ๊ดเอาแต่ดอกจั่งซี้นี่ มึงแม่เซ็ตให้เบิ่ง มันมาเบิดเลยเห็นบ่ นี่ เออ มันขึ้นมาเบิดเลย ดุดบ่เป็นไง นี่ ตุ๊ดจั่งซี้ นี่ บอล เบิ่งแม่เฮ็ดนี่ จั่งซี้ เออ เออ มันก็ขึ้นมาอีกตัว หลายค่ะพี่น้อง กอนี่เบิ่งเด้อ เออ ค่อยๆ เด็ดเอาจั่งซั่นล่ะลูก เอากอใหม่กันนะ ลองกอนี่ดู นี่ เบิ่งแม่เฮ็ดนี่ นี่ เฮ็ดจั่งซี้แม่บอล นี่ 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 สิมาอีกคือเก่า นี่ เบิ่งแม่เฮ็ดจั่งซี้ น่ะ เห็นบ่ บ่ บ่ แม่ได้ต้องไปเด็ดอีก นี่ เนี่ย บอลมันสิเป็นนี่ บักหลาเนี่ย นี่ เฮาหักคอขึ้นจั่งซี้ ดึงเลย นี่ จับมาจั่งซี้แล้วก็ นี่ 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 เฝ้าเก็บซอยแม่แล้วมันสิได้เต็มกะตา เร็วๆ เร็วๆ โอ้ย คนนั่งโดนบ่ได้คือแม่ดอก ปวดขาเป็น พ่อแม่พี่น้องเพิ่นก็สิว่า โอ้ย ได้กินหญ้าอัน ดอกหญ้าผักพันธุ์สิงโตนำน้องบอลนั่นแหล้ว น้องบอลเป็นคนเก็บไปฝาก เพิ่นก็สิว่าตั๊ว เก็บซั่นตั๊ว เนาะพี่น้องเนาะ ย่อง ย่องคน ให้เก็บซอยแม่ หนาวบ่ลูก หั่นล่ะ หนูอยู่ซื่อๆ มันก็หนาวแล้ว หนูบ่เฮ็ดงาน เขาแข่งรถกันบ่วะ เฮ็ดงาน จักแล้วลูก เบิ่งแม่เฮ็ดงานนี่ เห็นบ่นี่ ถือมา ถือกะตามา เก็บลูก เก็บ นั่น ลมมาแล้ว ลมมาแล้ว โอ้ย หนาว ไปเด้อแม่เด้อ นี่ไปเด้อ ครับ หนาวแล้ว หนาวแล้ว ว่าซั่น รีบแน่เด้อแม่เด้อ เพิ่นว่า ฟ้าว ฟ้าวแล้วลูก คันอยากให้แล้วเร็วก็ซอยแม่เก็บ เนี่ย ดอกไม้เยอะแยะ ดึง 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 ส่ำนั่นน่ะ เต็มกะตายามใดแม่พาเมือยามนั่นล่ะลูก เข้าใจบ่ครับ นั่นน่ะ นั่งอยู่ซั่นก็ดึงหั่นตั๊วน่ะ นั่งอยู่ซื่อๆก็ดึงไปนำหั่นตั๊ว มานั่งให้กำลังใจแม่ซื่อๆบ่ ลูกก็ได้ บ่ได้เอาถุงเขียวมานำ มาใส่ดอกแก่มัน แต่ว่าเดี๋ยวสิพาพี่น้องมาเก็บอีกอยู่นี่จ้ะ ดอก เม็ดมันอยู่ข้างในนี่ล่ะ เห็นบ่จ้ะ เม็ดเพิ่นน่ะ พี่น้อง นั่น เม็ด มันแกะออกเลย แกะออกโลด ดึงเอา ดึงเอานำหั่นล่ะบักหล่า พังเหรอ พังก็บ่เป็นหยังดอก เฮ็ดเอาใหม่ก็ได้ดอกกะลา พวงมาลัย อยู่กับธรรมชาติซุมื้อพี่น้องเอ้ย แพทย์ละมักคักเด้อ ธรรมชาติ สดใสสวยงาม ไปเก็บข้างหลังคนก่อน คนนั่งอยู่นะ ใกล้เต็มแล้ว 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 เพิ่นลุ้นพี่น้องเอ้ย ลุ้น เพิ่นลุ้นให้มันเต็ม นี่ ก็มันสิเกิดหลายดอกแก่มันก็ปลิวไปเนาะ ลมมันก็พัด เม็ดมันก็ไปขึ้น เต็มอยู่ อยากเอารากมันนำอยู่ได้พี่น้อง แต่ว่าแพทมันก็ส่งสิยากหลายมาขุดนะแหม ก็เลยเอากินแต่ดอกมันนี่ล่ะ รากมันก็กินได้ฮู้อยู่จ้ะ แต่ว่าเอาดอกมันซะ แนวมันกินง่ายๆเนาะจ้ะพี่น้อง เพราะว่ารากมันเราต้องมาขุดอีกเด้ เอาลูกละ ละ ไปเอาของพุ่น มา ถือมา แม่เอามาอย่างนี้แล้วถือไปเลยนี่ แม่สิเอาอยู่ นี่อย่างนี้ เพิ่นเอาไปแทนน้ำใบยานางได้ โซ่เพิ่นเนี่ยน่ะ หญ้าเอ็นยืด น่ะพี่น้อง แม่เอามาให้หยังนี่เพิ่นว่า ไปลูกไป มาเร็ว อยากเมือบ้านบ่แม่นบ่ อยากเมือก็มา เอาไปสิ พาหาเมือแล้ว มันสิเต็มแล้วนี่ พาเก็บเมือแล้ว เก็บ โอ้ อิหยังล่ะ หนาว แดดออกอยู่ แดดออกอยู่ แต่มันก็หนาว เพราะมันลมลูกเอ้ย บางมื้อก็ร้อน บางมื้อก็หนาว แม่นอยู่ ลางมื้อก็แดด ลางมื้อก็ลม ลางมื้อก็ฝน บรรยากาศ เราเอิ้นว่าธรรมชาติลูก เก็บอยู่พี่น้อง อยากเมือซอยแม่แล้ว ดึงแตบๆอยู่ เฮ็ดว่าอยากเมือก็ต้องซอยกันเก็บให้มันเต็มกะตา ค่อยสิได้เมือ เสาร์อาทิตย์แพทย์ก็สิพึ่งไว้ในบ้านก่อน เพราะว่าแพทย์ไปเฮ็ดงานเนาะ บ่มีคนอยู่เฮือน เสาร์อาทิตย์แพทย์ค่อยสิพึ่งแดด วันเสาร์นี่แม่ย่าสิมา ย่าสิมาจากฮอลแลนด์มาเยี่ยมหา แต่ว่าแพทย์ก็สิเฮ็ดงานอยู่ครึ่งมื้อวันเสาร์ เพราะว่าแพทย์มีโอ แล้วค่อยสิไปหาแม่ย่า แล้วก็สิได้พึ่งดอกสิงโต พึ่งแดดไว้อยู่ ตากแดดไว้ เต็มแล้วเด้ เต็มแล้วบ่ลูก เก็บคราวเดียวเต็มเห็นบ่ พุ่นไปเอากอใหญ่ๆ ดอกใหญ่ๆมา เอาแต่ดอกมันเด้อลูกเด้อ ไป ย่าง เด็ดทรงคือแม่บอก นี่เบิ่งวิธีเด็ดของแม่ แม่เฮ็ดจังซี่นี่ นี่จับขึ้น จึ๊บ นี่ มันบ่ซ่าดอก เบิ่งนี่ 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 เพิ่นว่าใส่ล่ะ พู้น ดึง เป็นกำเลยพี่น้อง เบิ่งทรงเพิ่นเฮ็ด วัยรุ่น วัยรุ่นใจร้อน โอ้ย เก็บม่วนคัก หลังหนู หลังหนูหักบ่ลูก หลังหนูเพิ่นว่าพี่น้อง นี่ เป็นหนุ่ม เป็นอันนี้ เป็นเด็กน้อย เด็กเล็ก มันเกี่ยวกันหรอก เกี่ยว คันปลาเฮ็ดงานหนักคือแม่ อยู่ ขนาดเรียนหนังสืออย่างเดียว จ่มว่าเฮ็ดนั่นเฮ็ดนี่หน่อยนึง หลังหนู หลังหนูว่าซั่น จะได้หันได้เฮ็ดงานเฮ็ดการคือแม่ลูก ต้น เฮ้ย กอบักใหญ่หนึ่ง แพทออนซอน ป้าลุงนี่ นี่มาเอาจุ่มนี่ก็สิพาเมือแล้วล่ะนี่ มาแล้วนะ จริงเหรอ นี่ นี่จุ่มนี่ทั้งจุ่ม เก็บ เออ เออ เฮ็ดจังซั่นล่ะ โอ้ย เอาทีละหน่อยก็ได้ดอก ขอบคุณ แม่ มันก็สิได้ทั้งอันนี้มันขึ้นมา มาแม่ดึงให้ตัวนั้น มือแม่ ถือเกสรไง เออ ถือเกสร พุ่นไปเอาหมู่พุ่น นี่ เอาหมู่นี่ เหลืองๆ นี่ เออ นี่ เอา เอาเลย ดึงเอาทีละดอก โอ้ย เบิ่งเพิ่นเฮ็ดพี่น้อง เออ มันก็ได้อยู่ ได้อยู่ก็เอาลูก เฮ็ดไป ได้ก็เฮ็ด แม่ก็สิเก็บทั้งนี้ เต็มแล้ว เต็มอีหลีล่ะพี่น้อง เต็มจริงๆ ด้วย โอ้ย พี่น้องเอ้ย แม่ใส่พี่น้อง แล้วก็ปั้นเบิดก็สิหลายทีนี่ นี่พี่น้อง เต็มกะต่าอีหลีจ้ะ ไป สิพาเมือได้บัดนี้ ไป สิพาเมือแล้วล่ะพี่น้อง บัดนี้ได้เต็มกะต่าแล้ว ไปลูก พุ่น นำเพิ่นพุ่น เต็มกะต่าแล้ว ไป ไป ไปติละ ย่างไปรถบักละ สำหรับคลิปนี้แพทก็สิได้ฝากไว้ส่ำนี้เด้อจ้ะเด้อ ขอบคุณหลายๆ เด้อจ้ะ พ่อแม่พี่น้อง มื้อนี้พามาเก็บอันดอกผักฟันสิงโตไปฝากเอฟซีอยู่บ้านมึง ก่อนเมือก็สิให้เบิ่ง เบิ่งติละจ้ะ ให้เบิ่งอีกจักรอบหนึ่ง ให้ออนซอน ให้เบิ่งอีกจักรอบหนึ่ง ให้ออนซอนนำ พู้น ย่านแต่บ่ได้เมือ ไปรถแล้ว บักหล่า บ๊ายบายก่อนลูก สวัสดีครับนะ เจอกันคลิปหน้าเด้อจ้ะพี่น้องเด้อ สวัสดีค่ะ